ঘটনা বুঝলাম না, অত বড় উফতা দেখা যায়, মহিলায় আমারে ফলো করে কেনে? যে বেরেক মারে রে বাবা। তোমার সমস্যা কিতা? বাক্কা কত সময় দেখি আমারে তুমি ফলো করো, কারণটা কিতা? আপনার বাড়িত যাইতাম। কার বাড়ি? আপনার বাড়ি। আমার বাড়ি? কেনে? কোন কারণে? আপনারে আমি ভালা পাই। তুমি কই যাইতায়? কইলাম না, আপনার বাড়ি। আমার বাড়ি কিতার লাগি তুমি যাইতায়? আশ্চর্য, ইটা কিতা তোর মাত? আমি আমার জামাইর বাড়ি যাইতাম না আমি? কার বাড়ি যাইতায়? জামাইর বাড়ি, জামাইর বাড়ি, জামাইর বাড়ি। জামাই কে? তুমি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইটা এই, এই মহিলা, বালা বালা কইলাম, মুখখানটা দেখাইলাও। মুখখানটা দেখাইলাও, আমি বিয়া শাদী এখনো করলাম না, আমি জামাই অইলাম কিলা, হ্যাঁ? ইয়া আল্লাহ, মুখ এখন দেখতায় কেনে গো, বাসর ঘরো গিয়া দেখবায়। না, বাসর ঘর, ফাক্কা ঘর, কুনু ঘরও নাই, খেরো ঘর, কুনু ঘর নাই। অউ মাঠে ময়দানে দেখিলতাম, দেখাও মুখ দেখাও। না, আমি এখন মুখ দেখাইতাম না। আশ্চর্য মানুষ। আশ্চর্য মানুষ কিতা, রাগারাগি করো না, এই, আমি কইছি মুখ দেখাও, মুখ দেখাও। অত বেশি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ও বইন, তোর আল্লাহ কই? তোর আল্লাহ কই? তোর আল্লাহ। থুস না, থুস না, থুস না। মাই রে, ঘুমর মাঝে ইয়া সাতার বাসনা, চিন্তা করো। আরো আধা ঘন্টা ঘুমাইতাম। টাইমর আগে ডাক দে, নাইলে তো পরে তুলতা পারবে না। ও ভাইসাব, ভাইসাব, ও ভাইসাব। ও ভাইসাব। ভাইসাব। ও ভাইসাব, ভাইসাব, আতো তো বেদনা অই যার রে বা, উঠি যাও। চেষ্টা কিতা কয় যে, ও ভাইসাব। জন, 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 ভাই, জন। ও ভাই, ভাই, ওর সাথেও করতাম না। তা ব্যাংকর চাকরি আর করতাম না। ডাকতে ডাকতে উঠি না। এই, তুই তো কিতা? তোরে কাম তো কাম দিছি কিতা? তুই করে, তুই না বইতাছিস কিতা লাগি? তুই ডাকিয়া তুলতে পারছিস না নি? মাই গো মাই, আমি তুমার তানি চাকরি আর করতাম পারতাম না। আর ডাকিয়া কইরা তুলতাম পারতাম না। তুমার ফুয়ারে নানি, ঝুনঝুনি বাজাইতে, বাজাইতে, বাজাইতে আমার আতুত বেদনা অই গেছে। তো লড়াও মারছইন না একটা। উঠছে না? না। ই কিতা কস বে? আমার বাবু এখনো উঠছে না ঘুম থাকি, তে খাইবো কোন সময়? খাওয়া লাগতো না, তুমার বাবু ঘুমে কাবু। কিতা মাতস আর কিতা যাই? তুই মনে হয় ঠিক মতো বাজাইতে পারছস না, লাগি উঠছে না। আইছে না আমার লগে দেখি গিয়া। ইয়াল্লা গো মাই, আও, আমারে দেখাইয়া দেও কিলা গো বাজাই। আতুত বেদনা অই গেছে। বাপ রে বাপ। আসলে কিতা কইতাম আমার ফুয়ারে, এ আসলে একটা কুড়িয়া, এরে লই আমি আর পারছি না। আও গো মাইয়া। ওই দেখো, তুমার বাবু ঘুমে কাবু। বাবু, বাবু। ও চাচি। উঠো বাবু। আমি গো মাই চাকরি করতে পারতাম না। আমার আতুত বেদনা করে, বুঝছো নি? ই ঝুনঝুনিটা বাজাইতে বাজাইতে, বুঝছো নি? অইছে রে বাবা, বাবা। দরকার লাগে তে তোর বেতন বাড়াইয়া দিমু, আমার ফুয়ারে তুল। ও তেরা ভাই, ও তেরা ভাই, তেরা ভাই। কিলা ডাকলে উঠবো রে বেটা? জোরে ডাকস না খালি। তেরা ভাই, তেরা ভাই। বাবু। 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 তেরা ভাই। বাবু। বাবু, উঠো। উঠো। কিতা গো মা? মাঝে কিতা অইছে গো? ও ফুত, বাবু, উঠি যাও তে, অখন কয়টা বাজে রে ফুত, তুমি উঠতায় না নি? বিছনা উছনা ফসাইলিরায়। ডাক দে, ডাক দে। তেরা ভাই। উঠ বেটা। ঘড়ি কই? ঘড়ি। ঘড়ি দেখো। ঘড়ি দে। কয়টা বাজে দেখো তো? অত 10 মিনিট বাকি না নি? অয়। ইয়াল্লা, তার মারছ কেনে রে ফুত? 10 মিনিট আগে ডাক দিছি। ও 10 মিনিট আছে। আগে ডাক দিলে ও মারইন, বাদে ডাক দিলে ও মারইন। অখন তানরে তো টাইমলি তুলতাম পারি না। তার দোষ কিতা? আমি কইছি ও তুলবার লাগি। ছোট মিয়া কতবার ফোন দিয়া হারছে, তার লগে বুলে কই যাইতে। এর লাগি তো ডাকরাম উঠতে করি, হে ফোন দের বারবার। ও দাদা গো মাই, আমি চাকরি করতাম চাই না। ও ফুত রে বা, তুই আর গেট দেখাইস না রে বা। আচ্ছা। কইছি না বেতন বাড়াই আনিস। যাও। আপ, আপ। যাও, যাও। এই সকালে এসো। ও চাচি, আমার ঘুমাই দিরা। তেরা মিয়া, সকালে আইও রে ফুত। বাবু, আবার উঠি গেলেন বাবু। না, আম্মু। জুতা কিনতো। হারামজাদা কুরিয়া। টাইম দিছে 2টার সময়, ঘড়ি অই যার 4টা। এইখান এখনো ঘুমো। ইয়া মাবুদ আল্লাহ, ইগুর জিন্দেগি চলতো কিলাখান বাসু। একটা দিন কুনু একটা কথা টাইম জাগাত রাখতো পারে না। কত কুরিয়া মানুষ, যুদি বিশ্ব কুরিয়া কুনু দিবস থাকতো, তে তারে মনে হয় 1 নম্বর পুরস্কার দেওয়া লাগলো না, প্রতিযোগিতা একটা থাকলে, প্রতিযোগিতা। না, আইজ আর কামে অইছে নায়। 2টা টাইম দিয়া যুদি 4টাত আইতো পারছে না, একটু বাদে অইযিবো হাইঞ্জা, তে আর আইবো কিলাখান? আইজ আর ইগুরে মনে হয় তুলা যাইতো নায় ঘুম তনে। ইগুরে নানি বেডে আর বালিশে গছিলিছে, ছাড়ের না তারে। সুপার গ্লুর লাটা মারিছে মনে হয় বেডর লগে। অত কুরিয়া বাসু না। কুরিয়া ঠিকাদারি লইলিছে, কুরিয়া ঠিকাদার অইগেছে। তার উপরে দি অত এলাকাত কুনু ঠিকাদার নাই, হে বড় লিজ নিছে কি। বাপ রে বাপ, তার মায় যে সুন্দর আদর কইরা ডাকবা, বাবু, বাবু, তুমার ইগু যে কুরিয়ার বাদা, কুরিয়া বাবু আর ঘুমে করিলিছে তানরে কাবু। এমন কাবু করা দিছে নানি। তান কল্লা বালিশর লগে পিঠে। কিতা বা? ও ছোট মিয়া ভাই। একলা কেনে? লগর জন কই? ও আইছে আরো কুরিয়া। কিতা বে? রাজাই উড়ি আইছত না কিতা? ইয়া আল্লাহ, ইগু আমার মামার লন্ডন থাকি পাঠাইছইন বা। লাগে নু কমলির লাখান বে। ওলানো লাগবো তুমার গেছে, যার গেছে যেলান লাগে ওলানো। না বে, আমি কইরাম, ও যে ফ্রি একটা কমলি দে নানি। 200-300 টেকা দাম, ফুলর মুখ দেখিস, দে গরিব অসহায় মানুষ অকলতরে। ওটা কমলি দিনু লাগে দুই বায় দুই সিলাই দিয়া বানাইলিছত। কইলাম নু, যার রুচি যেলান ওলানো লাগবো, আমার কিছু করার না, বুঝছো নি? কারণ কত অইলে গিয়া তেরা মিয়া বাবু কই? ইনরে নানি ঘুমে কাবু করি দিছে। ইগুর লগ ধইরা নানি, এরে কুন তুমরা নানি রুচির দুর্ভিক্ষ। কেনে? ইগুর যেনে, ইগুর বায় যেনে, তুই যেনে লুভ লাইকা ফালাইছত, কিতা পাইছত ইগুর মাঝে? ইয়া আল্লাহ, ইয়া আল্লাহ। তানরে যে মায়া লাগে। ঘুমাইলে নু উঠতো করি কয় না রে। ইয়া আল্লাহ, এর লাগি তো তানরে আমার বালা লাগে, অতিরিক্ত ঘুমাইন তাইন, বুঝছো নি? আচ্ছা, কইতে তাইন আইছইন না নি আইজ? ইয়া আল্লাহ মাবুদ, আইতো কইতো নে আইতো। ঘুম তনে উঠতে পারলে তো আইতো। টাইম দিছিল আমারে 2টার সময়, এখন ঘড়ি 4:30 অই যার। আওয়ার লগে কুনু লগও নাই। আচ্ছা, আমি কুন্তা বুঝি না। কত হ্যান্ডসাম বেটা আমি। দুই তিনবার লন্ডন আমেরিকার ভিসা অকল ফিরাই ফিরাইয়া দিছি। কইছি, "don't like, ইতা লাইক করি না আমি বাংলাদেশি, মানে না, যেমন তুই আর কি, ওরকম এগু কইন্যা আমার পছন্দ, ওলা বাংলাদেশি নাগরিক অইতো।" আমার মামুইন্তে তো নিতা গেছাইরা আমারে। আমার বায় তুমরার একবার নজর পড়ে না নি? ইয়া মাবুদ, ইয়া মাবুদ, কোন পাপ করলাম বা তুমারে মাতাইয়া? খালি ফাড়া মারো, খালি ফাড়া মারো। ইতা কিতা খাইছলত পাল্টাইতায় না নি? ওটার লাগি তুমারে আমি মাতাইতাম চাই না। মাতানি একটা বালা বুরা জিকাইলে 100টা ফাড়া মারো তুমি। তুমার খাইছলত জীবনও ঠিক অইতো না। কি গো ফাড়া, মামা লন্ডনি আমেরিকানি কইন্যা তুমারে দেখাইতা। তুমার যে লেবাস, লন্ডনি আমেরিকানি কইন্যা তুমার চাইতো না, বিয়া তো করতো না। মামুর ঘরো বইন আছে বে দুগু। ওই, ওই, তা আমরা জানি, হকলতা জানি। ফাড়া আমার সামনে গিয়া মারিও না, ওকে? চিনলায় না রে, মানুষ চিনলায় না। দাঁত থাকতে দাঁতর মর্ম দিলায় না, বুঝছো নি? দাঁত থাকতে তো দাঁতর মর্ম দেও না, তে পানি চিবাইয়া খাইবা। আমারে যে টাইম দিতো আর বালা পাইতো, কিলা পাইতো। নিজর মুখরও বেলবেরিক নাই, কিতা মাতি কইতাম পারি। ইগু আইতো না, হারামজাদা, যাইগি রে, আর ইনো বইয়া লাভ নাই। ঘুমাই গেছো নি? না, কি অইবো? ঘুম ঘুম করে। ঘুমাইও না। ইয়া আল্লাহ, ইয়া আল্লাহ, অনে নিবে ছাড়ছে ঘুম। এই, এ রে, আমি বে। তোমার বন্ধু? ও ছোট মিয়া। না, যাও তো। হর গরু মারবো দেখিস। আচ্ছা, মারলে আমারে মারবো নে। তুই বালা আছত নি? তুই যে তালে মাতরে না, লাগে তুই বিদেশ থেকে আইছো, বুঝছো নি? মিডল ইস্ট কোনো দেশো আছ। তুই আইবার কথা কয়টার সময় আমার লগে দেখা করার কথা? আমারে অনো উবা করাইয়া রাখলে তুই 2টার সময়। এখন বাজে ঘড়ি 4টা। 4টা কিতা বে, কই, 5টার উপরে বাজে। আসো, আজান। তুই এখন নামাজে যাকি? আমি আইমু, বাজারো যাইতাম না নি? আমরা টাউনো যাইতাম বে। ওই, ইয়াল্লা রে ভাই রে, ভাই, মাগরিবর আজান পড়ে। ই, মাগরিবর নি? হয়। আসর যার কোন ভাই। তোর জিন্দেগি কিলা যাইতো বে? আল্লাহ নিরাতলা, যাও কি তুমি, আইমু নে বন্ধু বাজারো। ঘুমাই ঘুমাইয়া। ও, তার জনজনি টাইনছত মানে। দুইটা বাড়ি দিয়ে। না রে, না রে। না রে, জনজনি বাজাইস না। জনজনি টানছত না, ভালা অইছে। কার কইন্যা দেখা দিতে রে, ছোট মিয়া? হ্যাঁ? ও হুনরেন, তারে জোড়া নাই মাতার। আমার দাদার লাগি কইন্যা দেখা দিতাম। আমার দাদায় বিয়ার কার কথা। গাত তনে উঠি গেছইন তাইন। তোর দাদা নু বে কবরবাসী বে তাইন। ইয়া মাবুদ, কবর থাকি তো মানুষ হুনছি নু কিয়ামতর আগে উঠতে পারে না, নাই বে, হাছা না নি? এই, তুই আমার লগে মাতস যদি না নি, তোর ঘুমর দুন খান হরা। ঘুম না তো। উল্লা উল্লা খাড়া কই দিয়া। ও তো চাইরাম। সুন্দর করি মাত। ও তো চাইরাম। আমি যাইগি রে ভাই। ও তো, আমরা কই যাইতাম, বাজারো না নি? কোন জানো? টাউনো যাইতাম, টাউনো যাইতাম তো আয়। টাউনো আয়। কই, ইবা কই যাইতি? কে? ইবা তোর কালনাগিনী গু খাড়া। কালনাগিনী নি? সুমি। ও ভাই, ভাই, ও বাপ। ও ভাই, আবে, বিদায় দিছি বে ইগুরে আমি। ইগুরে আমি এক কল কৌশলে, বুঝছো? দামা চাপা মারিয়া বিদায় দিছি, হো ভাই। বুঝছো তুই, তোর জান বাইচ্চি। পশ্চিমদি গেছে কিনা? ওই, ওই। তা আমরা দক্ষিণে যাই, বাদে যাই। ও ভাই তো যাইতাম। অখন হুন, আমার কথা হুন। অখন যে তোর লিয়া টাউনো যাইতা। গাড়িত উঠা মাত্র নাই, তুই গাড়িত ঘুমাইছিস। না, কথা দিলাম। আমার কথা হুন, তোর আমি চিনি রে বাবাই। আচ্ছা, তো তোর টাইম না তুলতে পারতাম। তুই কিতা করতাম? দিবা টাউনে যে আমরা খাই যাইমু, আবার তো চল বাজারো দোকানো গিয়া চা। ওরে রে বা, গর্দনা গর্দনা বেদনা করে ফালাই দিছো। হুনছত নি বে? জারিটা হুনছত নি রে ছোট মিয়া? আমার তো এক সপ্তাহ ভিতরে ঘুমাইতো নায় বে। হে আমার পিএস, আমারে হে জারি মারে। হে তো তোরে জারি মারছে। আমি যদি অইতাম নাই তোর পিএস নাই, তে তোরে মুগর দি বাইরে দিতাম। মুগর দি বাইরে বন্ধু, হুনছত নি? তোমারে মিয়া। তোমারে। কেনে রে বন্ধু? বুঝছো? আমি মারতে কেনে? তুমি তো জানো না, সুমির কথা তোরে আইও। ইয়াল্লা, উবা বে, উবা আইছে না। আই, তো সুমির তাই তোরে তুকার বাপ, তুকার। ওই। ওখন হুনবে, আমার কথা আন বুঝবি। কিতা বেটি? তুই ইখানো একলা একলা নিরাই বইতাছস কেনে? এমনেউ, ভালা লাগে না। আল্লাহ, ঠান্ডার মাঝে ঘরো যা বেটি। ঘরো গিয়া বও, ভালা লাগে না তো ঘরো যাইতে না। আব্বা, কিছু কইতায় নি? কিছু কওয়ার থাকলে কইয়া যাও। কইতাম অইবো তো গো মাই, তুমার তো আর মা নাই, তুমার মা থাকলে না তুমারে কইলাম। কই মনটা একটু চাঙ্গা করো, কালকে তুমার এক পার্টি দেখাত আইবো। কিতা? তুমি আবার আমারে কইন্যা দেখাইতায় নি? ওই গো মাই, দেখাইতাম না নি। তুমি ফুরি গো, এক গাছো বড়ই ধরলে 10 জনে ইটায় রে ফুরি। কওয়া যায় না কার জুড়া কুনানো মিলায়। কালকে তারা আইবো তুমারে দেখতো। এরলাগি কইরাম মনটা একটু চাঙ্গা। আইয়া তো কুনু লাভ নাই। অউ লাগাইয়া কতবার তুমি আমারে কইন্যা দেখাইছো, কিন্তু আমার বিয়া অয়? অয় না তো, বিয়া তো ভাঙ্গি যায়। হকলতা ঠিক থাকে, কিতা থাকি যেন কিতা অয়, বিয়াটা তো ভাঙ্গি যায়। আব্বা, দেখাইতায়, সমস্যা নাই, আমি রাজি আছি, কালকে আমারে দেখাইবায়। কিন্তু ইবার যে দামান্দে আমারে দেখাত আইবো, হে যুদি আমারে বিয়া না করে, আমি কিন্তু সুইসাইড করমু। ইন্না লিল্লাহি, ও কিতা কস বেটি? ইতা পারে না রে, ইতা মুখো আনিও না। বিয়া শাদি অইলো আল্লার ইচ্ছা। ইতা আমি অত বুঝি না, আমার সুজা মাত। ইবার তুমি যারটাইন আমারে কইন্যা দেখাইবায়, হে আমারে বিয়া করা লাগবো। এখন তুমি বুঝি হুনি আমারে কইন্যা দেখাও। ই কিতা কস বেটি? দেখলেউ যে পছন্দ অইযিবো, আরো ফুয়ায় বিয়া করিলিবো, ই সিকিউরিটি আমি কিলা দিতাম রে ফুত? তে দেখাইবায় না, যেখান থাকি সিকিউরিটি পাইবায়, ইখানো দেখাইবায়। ইয়াল্লা রে গো মাই, পাগলামি করিস না, পাগলামি করিস না, বুঝার চেষ্টা কর। কইন্যা দেখাত আইলে যুদি তারার পছন্দ অয়, তে তো অইন্য মাত মাতবো, যুদি পছন্দ না অয়, তে ইতা আমাদের যে বিয়া না, না, ইখান তো আমি জানি না আব্বা। ইবার তুমি যারটাইন আমারে দেখাও না কেনে, হে আমারে বিয়া করা লাগবো। আর হে যুদি বিয়া না করে, তে কিন্তু আমি সুইসাইড করমু। এখন তুমি বুঝো তুমি কিতা করতায়? তখন তো আমার দেখা লাগবো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। তোর মহা মুশকিলো পড়লাম। ইলা তো মনোহারে দেখাইল যাইতো না। দেখাইতে অইলে তো বুঝি হুনি দেখাইতে। দেখি আল্লায় কিতা করইন। আল্লায় জানে। ও, প্রতিটা দিন ই যন্ত্রণা আর ভালা লাগে না। ও ভাই। ভাই, ও তেরা ভাই। না, ডাকিয়া তো আর লাভ নাই। ও ভাই, ও তেরা ভাই। আমারে জরুরি কইয়া আনাইলা, এখনো যে খবর না। আর হে তো না, অইতো না। তার দ্বারা তো আর অইতো নায়। বুঝলাম না। না, না পারিবারিক কোনো রোগ বাসনা, কিতা বুঝতায় কোথায়? কোনটা বুঝিয়া যেতাম নায়। আমারে জরুরি খবর কইতা। ইহে, না, তার লাখান আন্টিও। দূর, অইতো না, কইয়া লাভ নাই। আমার কত কাম আছে, আমার কাম গিয়া আমি সারি। ও বেটা পুত, জি, জি, জি। ইয়ালা তুমি যাইরায় গিয়া? জি। বও, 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 বও। জি না, যাইরাম কি বলতে, আন্টি ওখান ও, কই না, আপনে খবর কইয়া আমারে আইনা ভুলিলা মনে হয়। তার লাখান কিতা আপনেও? না রে পুত, আমি ঘুমাইছি না। আচ্ছা। অখন দুপুরের টাইমে তুমি আইছো, তোমারে আনা খাওয়াইয়া দিলাইতাম নে, কইছো না, আমি একটু রান্দা বাড়া করাত আছলাম রে পুত। ইয়াল্লা, ইয়াল্লা, আন্টি, আমি আরো কিতা তোর কিতা ভাবছি না, আপনেও রান্দা বাড়া করেন। ওই রে পুত। বুঝছি। তো ইয়ো কিতা আন্টি? হে কই? তেরা মিয়া কই? আর কই রে বাবা, ঘুমো। ঘুমো, আর তার লগরটা কই? ও তার কান্দা তো বাজার। বাজারে যাচ্ছে। বুঝছো নি? একবার না একবার তো উঠবো, ও খালি বাজারই তো আছে। বুঝছি তো, কিতা কইলা ওকে জরুরি তো লোক, কিতা? বাবা রে, তুমি তো আমার ফুয়ার সবটা জানো। জো, জো, আল্লাহ তুমি মরি গেলে আমার ফুয়াগুতা চলতো কিলা? এখান বিয়া শাদির ব্যবস্থা করি দেও না কেনে, যেনও লইয়া যাও তুমি, দেখো না নি ঘুমাই যায়। সমস্যা তো একটা বুদ্ধি দেও চাচি রে, কিতা করতাম? সমস্যা তো ওখানো যতখানো কইনা দেখাই তুইয়া গেলাম, কইনার মুখে দি চাইলো না। এর আগেও হে ঘুমাই যায়, আরো আমরারে তিন শরম দেওয়ায়। এখন কউক্কা চাইন, কিতা কইতাম আন্টি, আমার আখলে তো কুলার না। হো ফুত, আমি কইছলাম না নি কিতা জানো নি? আমার ফুয়ায় যদি বিয়া শাদি করিলিতো, তে বউর ছেঁচা খাইয়া ইতা হকল বেটাইনও ঠিক অই যাইন গি। আমার ফুয়াগু তো ঠিক অই গেল না। ঠিক অই যিবো তো কইরা আন্টি, আপনে ঠিক আছে। এখন ঠিক যেন আপনে করতা, প্রথম অবস্থায় তো আপনে কইনা দেখানি তো লইয়া যাইতা পারতা। আর যদিও লইয়া যায়, কইনা দেখার অয় না। ওই রে বাবা। কইনা যদি আমরা দেখাই দিতাম পারতাম, তে না বিয়া শাদির কথা আমরা মাতি দিতাম। তারে আর দরকার লাগবে না। দরকার লাগবে না। কইনা দেখার আগেও তো হে ঘুমাইছে। ঘুমাইছে। আমরা তো ই সুযোগ দের নাই বা আগুয়াইবার দের না। বাবা রে, আগুয়াইবার দের না কইলে অইতো নায়। আগুয়াইতে অইবো, যে কোনো ভাবে ছলে বলে কৌশলে তারে তুমি কইনা দেখাইতে অইবো। বাবা রে, আমার ধন সম্পদ বাড়ি গাড়ি কিচ্ছুর দরকার নাই, সুন্দর রূপসী কইনারও দরকার নাই। খালি কোনো রকম একটা বেটিগুতা বালা অইলেউ অইবো। আচ্ছা। আমরার যে সয় সম্পদ তার বাপে থইয়া গেছইন। জি। হ্যাঁ? ঠিক আছে। হে বিয়া করলে তার বাচ্চা কাচ্চা খাইয়া ফুরাইতো পারতো। ফুরাইতো পারতো। তা আমরা সম্পত্তি কিতা করতাম? আমার এগু বেটির দরকার। ইটা ঠিক আছে আন্টি, আপনারা যেটা বিষয় সম্পত্তি আছে আল্লাহ যাও। ওই দেখো। ইটা তার হে বাদে আরো তার পাঁচ ছয় সিরিয়ে খাইতে পারবা, বড় অইয়া। ওই দেখো। কিন্তু সমস্যা তো ও জায়গাত কইনা দেখানিত আমরা দুর্বল, দেখাইতাম পারি। তুমি ই কথা কইলে অইতো না রে বাবা। তুমি আমার ফুয়ার কত ঘনিষ্ঠ বন্ধু। তুমি যদি পারো না, তে আর কেউ পারতো না আমার ফুয়ারে বিয়া করাইতো। বালা রায়বার লাগাইতাম। একটু বালা রায়বার। রায়বার। রায়বার ঘটক কথা। যেটা লাগে তুমি লাগাও, আমি আছি তোমার পিছে, তুমি চিন্তা করিও না। চাইতে, খালি বড় রায়বারে অইতো নায় আন্টি। কেন নিজে আমিও লাগতাম অইবো। আমি নিজে যদি মাথা বাইন্দা লাগি যাই, তে ইনশাল্লাহ কান্দা লাগাই দিমু। আচ্ছা, ঠিক আছে আন্টি, আপনারে কথা দিলাম, কইনা পাইছইন না। বাবারে, ই কামটা যদি করতায় পারো, তে আমার বড় উপকার করবায়। আমার জানটা একটু হালকা অইবো, বুঝছো নি? তোমার যেন যেটা লাগে, চাচিরে কইবায়, কোনো কিছু শরমাইবায় না, বুঝছো নি? হ্যাঁ, বুঝছি আন্টি, আপনি তাহলে পেরেশান হইবেন না। আমার গেছে রায়বার অকলর অভাব নাই। ও। আমরা যে লন্ডনি আমেরিকান অকল আই না, যেউ দেশো আইবা, আওয়ার আগে আমারে ফোন দিবা। অয় নি? ছোট মিয়া, তুমি রায়বার অকল রেডি রাখো, অমুকর বিয়া লাগাইতাম, অমুকর বিয়া লাগাইতাম। আমি ছাড়া নানি বিয়া লাগে না। ইয়াল্লা বাবা, তোমার লাগি আমার ফুয়াগু তো সারা সুতুর অই যিতো, তে আমার আর কোনো চিন্তাও আছে। অইলো নে তো। তার নু ঘুমে তারে ফাঁসাইলায়। ও। বুঝছো নি? তারে তো পুরিয়া ঘুমে নানি এমনে ইয়া কাবু করছে। তারে ঘুমে কাবু করি দিছে। ও। আচ্ছা, ঠিক আছে আন্টি, বিয়া মনো করুক আপনি রেডি। তবে এখন কথা, আপনি কিন্তু গিয়া বাছাবাছি করতা পারতা না। না, না, বাছাবাছি করতাম না। তুমি যেলা কইবায় অলা। কেন তো দামান্দর তো একটা দুর্বল সাইড আছে। ওই রে বাবা। আপনার টার্গেট রাখো, আপনি গিয়াও কইনা কালা হোক আর দোলা হোক, গরিব হোক আর ধনী হোক। নাই নি? গিয়াও আখ করাই দিবা। ওই রে বাবা রে বাবা। এর বাদে অনুষ্ঠান নানি, আমরা যে পরে করমুনে, টাইনা টুইনা তারে। করমুনে। আনে রশা রুসা দি বান্ধিয়া খাড়া করে। বাবারে, ফুতি তুমি যেতা করো। আত উপরে তুলে বান্ধিয়া রাখো, নাইলে কিরর লগে লটকাইয়া রাখো, আমার কুনু অসুবিধা নাই। আমার বৌমার কথা। আচ্ছা, আচ্ছা, ঠিক আছে। আপনে আন্টি, খাই দিছি। তুমি বও, আমি তো রান্না বান্না শেষ করলে খাইয়া যাইবা। জি না, যাই তো। না, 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 না রে বাপু, ইলা কেনে যাইবা গিয়া? আমি রান্না বান্না করি, বও তুমি, খাইয়া দিয়া যাইবা, বুঝছো? আচ্ছা, আন্টি, আপনে রান্দার ভিতরে মনে করইন নি তার উঠার সম্ভাবনা আছে? ই গ্যারান্টি তো রে বাবা, আমি দিতাম পারতাম না। আল্লায় জানে। তুমি বও, তুমি খাইয়া যাইবা, না খাইয়া যাইবা। আরো বড় জঞ্জলি একটা লওয়ার দরকার। ওই চিন্তা করছো, ওগুরে কইছি, কইছি ওগুরে, বলে, আর একটু বড় সাইজর আনিস, ওলা দিবে বাড়ি। বও রে কোথায় না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও তো কিলা ঘুমায় আসলে। জানে জারে কিলা, শরীরে জারে কিলা ও তো। না, কিন্তু মাত মাতিয়া লাভ নাই। আমি আমার কাম আগুয়াই। আমার কাম না আগুয়াইলে, ও বাবা, ওদের তার নাম্বার ডায়াল করা আমার ফোন। না, miss call this তো। কিতা বা? ই এক রিং অইবার আগে ওদি ফোন রিসিভ করিল নাই। ও, মোবাইল আতো আসলো না। আচ্ছা, ওই, ও যে কুনানো কইন্যা এগু কইছলা, দেখাত গেলেও যেদিন দেখাত যাইবা, ওদিন বিয়া করা লাগবো। ওগু মাতো, দামান রেডি। ওই, ও দামান লইয়া গেল। ওই, যে সময় অইছে কি, উদাস মনে মোবাইল টিপো, ঘর সংসারর প্রতি কুনু মন নাই, মন খুশি রাখো। আমার মন তো খুশি আছে আব্বা, আমার ইচ্ছা জাগছে আমি চান দেখতাম, তার লাগি জানলাম আমি চান দেখতাম। আচ্ছা, আচ্ছা, দেখো, দেখতা নি, তুমি আমার একমাত্র ফুড়ি, তুমি যদি গো মাইলা থাকো, তে আমার মন ভালা থাকবো নি? ইয়া আল্লাহ, কেনে মন ভালা থাকতো না হে? তুমার কথায় তো আমি রাজি অইলাম। আচ্ছা, হুনো, তুমারে যেখান কওয়ার লাগি আইছি, আজকে তারা এক পার্টি আইবো তুমারে দেখার লাগি, তুমি রেডি থাকিও। রেডি আমি আছি, কুনু সমস্যা নাই, কিন্তু আমি যে তুমারে কইছলাম, ইখান মনো আছে? ওই মনো আছে গো মাই, আমার সবটা মনো আছে। বুঝিও নিয়া আনাইরানি। ওই আমি বুঝিও নিয়া আনাইরাম, তুমি ইতা লইয়া টেনশন করিও না। তুমি খালি সুন্দরভাবে রেডি থাকিও, মুখখান হাসি খুশি রাখিও। মুখ হাসি খুশি সময় মতো পাইবা। এখন কিতা? তারা আইজকে আইবো নি? ইয়াল্লা, আজকে তো রাইত অই গেছে, আজকে আইতো না, কালকে আইবো তারা। আচ্ছা ঠিক আছে আব্বা, ই সমস্যা নাই, বুঝিও নিয়া আনাইরায় তো। দেখ করিলে আমিও তো কইছলাম। ইয়াল্লা রে গো মাই, আর ভিতরে ডর হারাইস না, এমনেও আমার ভিতর থাকি ডর যার না। আমি বুঝিও নিয়া আনরাম গো মাই, ইতা লইয়া তুমি টেনশন করা লাগতো না। না, আইয়া যদি আমারে পছন্দ না অয়, যদি বিয়া ভাঙ্গি যায়, যদি আমার লগে বিয়া না অয়, তে কিন্তু আমি যেলাখান কইছলাম। আল্লাহ গো মাই, আল্লাহ। দুনিয়ায় ছাড়ি দিমু। আল্লাহর যদি হুকুম অইয়া থাকে, আল্লাহর যদি হুকুম অইয়া থাকে, তুমার অনো বিয়া অইবো। তুমি ইতা লইয়া টেনশন করিও না, আমি বুঝিয়া তারার লগে মাতিয়া বাদে তারারে আনাইরাম। ঠিক আছে? ঠিক আছে, তো আর কোনো সমস্যা নাই। ভাত খাইলা অইয়া যাচ্ছে। না, এখন চান দেখি, পরে গিয়া খাইমু, যাও। 5 কেজি মিষ্টি লইলে ইজ্জত বাঁচবো নি বুঝছো? ওই, ওই, 5 কেজি মিষ্টি। 5 কেজি মিষ্টি লইলে আর ওটা আছে না, cake, potato, potato, ওটা। এই, এই, বাবু, বাবু। এটা হরো বা, মুরব্বি মানুষ। কিন্তু আমরা ইয়াং জেনারেশন, আমরা এক বয়সী। ইয়াল্লা, কিতা মাততা মাতিলা, ও তো সময় নাই। অখন যেগুর অপেক্ষা করে, তুই বার চাইরে, বুঝছো? ও যে বড়ি বাইরে যেগুর লাগি, তান কাম শেষ। ইয়াল্লা, কার কথা কইরা তুমি? তেরা মিয়ার কথা কইরাম বে। তান কাম শেষ মানে? শেষ। তার কিতা অইছে? ইয়ার, ইবার বেশি বুঝে। মরছে না বা, মরছে না। দূর অই, মরা নাই তো। তার লাগিও যাইরাম কইন্যা দেখাত। নজরুল ভাইয়ে মাতছইন কইন্যা। বুঝছো, তাইন তো রায়বারি করইন না নি। ও কইন্যা দেখাত যাইরাম, যুদিন খালি কইন্যা দেখিয়া তেরা মিয়া কয় হা, মানে তার পছন্দ আইছে, ও জাগাত অনো নগদ হাজি আনাইয়া বিয়া পড়াইয়া একবারে কইন্যা লই। জীবনেও সম্ভব না। যতদিন সুমি দুনিয়াত জীবিত আছইন, তেরা মিয়া অন্য কেউরে বিয়া করতে পারতা না। ও সুমিরেও বিয়া করা লাগবো, সুমিরেও তান গোছা লাগবো। পছন্দ অইবো, কইন্যা এগু পছন্দ অইবো। মানে? খুব সুন্দর। এর চেয়ে দ্বিগুণ সুন্দর নাই? এরে ছোট মিয়া, বেশি মাতিলিরায়। এরে হুন আমার কথা বুঝ। ই কুড়িয়ায় গিয়া অন্য খানো বিয়া করের মানে কিতা? তুই বাঁচলে বে, ই কুড়িয়ার সংসার করবে কিলা? আর তোর নি, তোর লাইফ নষ্ট অইতো না বে, আমি তো আছি না নিবি। ও সোনার মাই গো মাই, যে বড়াই কররায় নিজরে নিজে লইয়া না, নিজে সুন্দর করি আমি আছি না নি, তুমি কিতা? নিজর দেখি যে আওয়াজ, আমারে তুমি বিয়া করিতায় না নি? হুনিয়া রাখো, আমি জীবিত থাকতে তেরা মিয়া আমারে ছাড়া অন্য কেউরে বিয়া করতে পারতাও না। হুনছো নজরুল ভাই, এর লাগি একটা কথা কয় না যে কুত্তার পেটো ঘি ভাত হজম অয় না। ইতারে বালা বুদ্ধি, বালা পরামর্শ দিত না। আমার লগ ধরতো লন্ডন, আমেরিকা, উতার যাইতো আমার। ইয়াল্লা, অইছে, ফারা কম, ফারা কম। সপ্তাহ দুইবার যাইতাম পারতাম লইয়া। কিতা? তেরা মিয়া লইয়া যাইতাম। সপ্তাহ দুইবার তো বিমানর চাক্কাত ঘুমাই যিবো। সপ্তাত দুইবার তুমি লন্ডন গেলায় অনে। আমার কথা বুঝ। ফারার, ফারার, এ। আমার কথা বুঝ। ও তো তারে কইন্যা দেখান লইয়া যাইরাম। তাইন কই? যারে কইন্যা দেখানিত লইয়া যাইরা, হেইন কই? আমার কথা বুঝ। এখন ঘুমো, ঘুমো, আবো ঘুমো। তে আর ওলা বই থাকো। বই থাকো, আর জীবনে তাইন বিয়া করতা না। আমার কথা বুঝ। যে সময় বিয়া করবো, বিয়া করিয়া বন্ধু যখন বউ লইয়া তুমার বাড়ির সামনে দিয়া রঙ্গ কইরা হাইটা যায়। হাইটা যায়। ও সময় বুঝবা, ও সময় বুঝবা। ফাঁস লাগবায়, বিষ খাইবায়, এন্ডিন খাইবায়। আচ্ছা, আচ্ছা। বুঝছো নি? ছোট মিয়া নি, তুমার দল জাত নাই। তুমার দল জাত ছোট মিয়া নাই। বুঝছো নি? আমি তুমারে, ও যাও, যাও গি। কলোনি যে কলোনি তো মাইনষে তুমার দল যা পড়বা। যাও। তুমার লাখান অত যে আমি চিল্লাইয়া মাতরাম, হাছাও যদি তাইন করে বিয়া করিলাইন, তে তো হাছাও আমার বিষ খাওয়া লাগবো। তাইন কই গেলা? দেখো রে বাবা, তো অনো দামান বেটা, সুন্দর করি দেখো। আর ঘটকর লগে আমার মাত অইছে, আজকেউ বিয়া অইতো। জি, জি। আমারে কইছইন, তাইন কইছইন আমারে। তাইন আপনারা শর্ত দিছইন বিয়া আজকে অইতো। জি। যে আমরার আল্লায় দিলে কুনু অসুবিধা নাই, আমরা ঠিক আছি। দেখি সবটা যদি জুইতে যাইতে অই যায়, ইনশাআল্লাহ বিয়া আজকে অইতো। তবে একটা সুযোগ দিতে অইবো আমরারে দামান আওয়ার, দামান আওয়ার পথে। মানে, দামান আওয়ার পথে মানে? জি। আপনে দামান নায় নি? জি না, জি না, আমি দামান্দর বন্ধু, ক্লোজ বন্ধু, ক্লোজ। ই কথা তো আপনারা কইলা না। আপনে দামান্দর বন্ধু, আইয়া কইনা অইনা দেখিলিরা। দামান কুনবালা আইতা? আঙ্কেল, আমার কথা বুঝুক, আপনারা তো ই কথা কইবার সুযোগ দিছইন না। আমরা আওয়া বাদেউ আরম্ভ করলা আপনারা আমরারে নাস্তা খাওয়ানি। নাস্তা খাইতে খাইতে আপনে আনিলিলা আপনার ফুরিরে, কইনা আনিলা আগে দিয়া হাজির। অখন আমরা না করতাম নি বুলে কইনা দেখতাম না? এই অসুবিধা নাই, আমার পছন্দ তার পছন্দ, না করতো না ইনশাআল্লাহ। ইয়া আল্লাহ মালিক, আমি রে বাবা আরো মনো করছি তুমি দামান, আরো উড়াতাড়া করিয়া নাস্তা উস্তা করাইয়া আমার ফুরি লইয়া আইছি। আব্বা, কয়টা বাজে? দামান আর কুন সময় আইতা? একটা আমার মেকআপ উকআপ নষ্ট অই যায়। আর হউ কথা মনো আছে নি? কিতা কইছলাম? ইয়াল্লা রে গো মাই, দেখউক্কা, যেহেতু আপনারা দেখিলিছইন, জি। আর আপনারা দামান্দর আগে আইছইন, জি। বিয়া কিন্তু আজকু অইতো। আর দামান্দে কিতা করইন? আগে আপনারারে পাঠাই দিলা, তাইন আইতা পারলা না? আসলে আঙ্কেল, তাইন খুব বিজি মানুষ, খুব ব্যস্ত মানুষ, বুঝছইন নি? এর লাগি সময় পাইছইন না, আমরারে কইছইন যে তুমরা আগে যাও, এর সবটা দেখাশোনা করো, আমি আইরাম। আচ্ছা, ঠিক আছে, আউক্কা। আর যদি দামান আইন না, পিছকি যায়, তে রে বাবা, তুমি আমার ফুরি বিয়া করা লাগবো। জি, জি, আঙ্কেল, জি, বুঝছি না। বুঝছইন না নি? দামান না আইলে আপনে আমার ফুরি বিয়া করা লাগবো। ও একটা কথা কইলা নি, আঙ্কেল। কথা দেখছইন কিতা? এবো বউত তার অইছে। ওরে, তুমি ঘরো যাও গো মাই। আমি গেটখান তালা মারি আই। জি, জি, কিতা কইন আঙ্কেল? বউক্কা আপনার। জি, জি। কিতা বা তুমি কই লইয়া আইলায়? ই যে পরিস্থিতি দেখরাম, হ্যাঁ? ই তো দেখা মিয়া বান্দিলিবো। আমি তো আগেও কইছি, প্লেনো গেলে বিয়া করা লাগবো। এখন বিয়া করা লাগবো, তো এখন তুমার বন্ধু কই? এখন রে বা, হরুয়া ভাই, হে তো আইরো, বুঝছো নি? আমারে তো কইলো আরামজাদা আইরো। মহা একটা মুশকিলর মাঝে আবার ফালাইছে, মুসিবতর মাঝে ফালাইছে রে বা। দেখি তো কল দিয়া। আমার তো অসুবিধা নাই, আপনার বন্ধু না আইলে তো তুমি বিয়া করিলিবায়, অসুবিধা কিতা? বিয়া, আমার তো সমস্যা নাই। না, না, আমি এলাকাত পছন্দ করি, অউ তো দেখাইছলাম এগুরে রাস্তাত। অগুরে, অগু বিয়া করতাম, বুঝছো নি? রাস্তাত যেগুর লগে মাত অইলো না নি, এগু বালা পায় না, বস। আচ্ছা, আচ্ছা। এই, এই, দিয়াজুল, এই, আমি ছোট মিয়া বে। দূর বেটা, জঞ্জনি বন কর। উঠছে না নি ঘুম তনে? ইবায় আমি বান খাইলিছি বে। ওই, ওই, হে না আইলে না নি, ইখান আমরারে ছাড়তো নায় তারা। কইনা বাড়িত আটকাইয়া তো। ওই, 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 বাজা, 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 বেশ করি বাজা। তার কানর কান্দাত বাজা, ওই। তুই তারে যে কুল্লা কান্দে ভাই, তুল দে ভাই, দিয়ার নাইলে আমি বিপদো। ওই, ওই, ই কইনা আমি বিয়া করা লাগবো, বুঝছো? তুই ওলা মুসিবতো পড়ছি। কইনার বাপে গেইট তালা মারিচ্ছে। তুই তার মারেও বিষয়টা অবগত কর। ওই, ওই, বুলে তারারে আটকাইয়া তো রাখছে। পুরো। ই ছোট মিয়া ভাই আমারে জ্বালাইয়া খাই ফালাই দিবা সিধা। কুনানো গেছইন কইন্যা দেখাত, খালি আমারে ফোন দেয়। মোবাইল সাইলেন্ট আছে, সাইলেন্ট থাক। আমি আর কল ধরতাম না। আবার ফোন দিরা, ধরতাম না। বাবা, বাবা, কিতা বে? তুই দেখি যে চিন্তা করতাছস, তেরা মিয়া উঠছে নি ঘুম তনে? মাই গো মাই, 1 ঘন্টা পরে জানি ঝুনঝুনি ওটা বাজাইয়া আইছে, আমার আতুত বেদনা করে, আমি পারতাম না। না রে বাবা, বাপ, শুনা, শুন। না, হান্তা তুই করিস না রে বাবা। আমার ফুয়াগুতারে না তুললে আজকে অইতো না। তারে আজকে কইনা দেখানি লইয়া দে। কইনা দেখাইতায়? ও। তোমার ফুয়ারে তুলতে পারলে তো গিয়া কইনা দেখাইতায়। না বাবা, নু পুত রে ভাই, ই কথাখান তুই কইস না। আইজ যদি ছোট মিয়া নিয়া কইনা দেখাইতে পারে না তারে, তে কিন্তু শরম পাইমু। আমি যাইতো পারছি না ছোট মিয়া, আমি যে কষ্ট করি রাজি করাইছি। ও চাচি, অন্যদিন তো হুহা করইন না, আমি 1 ঘন্টা পরে যাইয়া ঝুনঝুনি বাজাই আইলাম। এক কাইতো ঘুমো, যাও ঘুমো। পানি এক ছিটা দিলে না কেনে? ইতা আইজ কুনটাও কামে আইতো না, দেখবায় না আমার কথা, ভাই, ভাই। ইতা মাতিস না রে বা। তারে যেসার লাখান তুলা লাগবো, ছোট মিয়া হিনো অপেক্ষা করে। ছোট মিয়া অপেক্ষা করে, আর আমারে ফোন দিয়া জ্বালাই ফালাই দিলা। ইখান তো আমি কইছি তোরে ফোন দিবার লাগি, তারে কি জীবনে পাইবো নি ছোট মিয়া ফোনে? হে তো ঘুমর সাগরে ভাসি গেছে গি। আমার লোক কাছে তাই রে বা, আয়, আয়। যেসার লাখান তুলতে হইব, দরকার পাগল পানি করে, ছিটা দিবি। আমারে পাগল করে ফালাই দিলা। আয় আমার লগে। এ তেরা মিয়া, তেরা মিয়া, এ তেরা মিয়া, এই তেরা মিয়া। উঠ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা? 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 হিনো ছোট মিয়া বান্দা। কইনা দেখার কথা মনো আছে নি? ভুলি গেছস না নি? ঘুমাইলে মরা লাখান ঘুম। আর ও বেটা ফোন দিতে তোমার মনে যাবো। হিগু কই? হিগু থাকু। হিগু থাকু বে। ও না আমি। ঝুনঝুনি পড়া তখন এতে। তোমারে তুলার লাগি গিয়ে পারছে না 2 ঘন্টা থাকি তুলতো। কইনা দেখা যাইছে না নি? জানা দিছো তুমি। ওই, ওই। ভাই। না, ও মার ভাই। ভাই। ওরে বাবা, মারার সময় নি। ও মারার সময় নি। কইনা দেখা যাইতাম, দেরি অইতো আর কি, জানোস না নি? বিকালে যাবো নি? ইয়া আল্লাহ, মালিক, সন্ধ্যা অই যার গি, বিকাল পার অই যার গিয়া। হাঞ্জু অই গেছে, জলদি আও। জলদি আয়। কইনা রেডি। ছোট ভাই ফোন দিতে দিতে একবার অবস্থা খারাপ করিলা। পারো, পারো, পারো। দুদু। ইন ঠিক আছে। ভাই, তুই ওলা যাবি কিনা কিতা? পাঞ্জাবি উঞ্জাবি পিন্দে সুন্দর সুন্দর হয়ে দেখতে লাগে বেটা। পারো জলদি। তুই যা, আমার পাঞ্জাবি গিয়া আয়রন। তো রেডি কর, রেডি করি দে, করি। পাঞ্জাবি আয়রন করে দিও। না, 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 না। করো। তুমি না গো, তুমি মরে যাইবো। ও, লাশের উপরে দিয়ে যাও। লাশের উপরে দিয়ে যাও। যাও। যাইবো না তুমি। যাও মাইজি, ও তো আটকাই দিল। ইয়াল্লা, ছোট মিয়ারে কিলা আনতায় গইন থাকি বান্ধিয়া রাখিছইন তারা? ওই, ওই। ইয়াল্লা। এই, খবরদার কইছি তুই ঘুমাইবে না। হুনো গো মাই, আমার ফুয়া ঘুমো আছিল, বউত কষ্ট করি তুলিয়া লইয়া আইছি। আমরার সময়টা আর নষ্ট করি না, হিনো মানুষ বান্দা। আমি ওই জাগো গেছি তো। ও দেখ, থাক, বাবা, চা, বাবা, চা, বাবা, চা। চোখ বন্ধ করিস না, বাবা। করিস না রে, তেরা চাইয়া থাক। বন্ধ, ছোট মিয়া মাইগো, হরি যাও, মাইগো, ফদ দো গো, মাই, ফদ দো। সম্ভব নায়, আন্টি। আপনার ফুয়ার বিয়া করাইতে অইলে আন্টি আমার লাশর উপরে দি লইয়া যাউক্কা। আমি জীবিত থাকতে তাইন অন্য কুনু ফুরিরে বিয়া করতে পারতা নায়। মরি যাইমু, বিষ খাইয়া মরি যাইমু। কিতা রে তেরা মিয়া? বুঝ কর বেটা, বুঝলাম না কিচ্ছু। তুই থাকস সারাদিন ঘুমো। ই ফুরি ইগু কিতা লাগি কয় তোরে না পাইলে বিষ খাইয়া মরি যাইবো? আমি কুনতা বুঝলাম না। বিষ, আল্লাহ, কয়টা দিন আগে খাইলে রে। কত? ইতা তুমি কিতা মাতরায় গো? আমি বিষ খাইলে তুমি কিতা করবা? তুমি বাঁচবায় নি মনো করো? ও গো মাই, হুনো, জি। আল্লাহর বাস্তে গো মাই, আমরারে পথ খানটা দেও, আমরা যাই কি। ও, আমার লগে মাতো, ও না, আমার লগে মাতো, রোগো। আন্টি, অউ জন্য আপনে অখন কইলা আমারে আমি পথ ছাড়ি দিতাম, বাদে যেতা বুঝার বুঝবা ওই গো, আপনে। বাদে বুঝমু। বাদে বুঝিয়া অইতোটা কিতা? আপনে অখন আপনার ফুয়ারে লইয়া যাইরা গিয়া যদি অন্য ফুরিরে বিয়া করাইলেন, বাদে আমি বুঝিয়া কিতা করতাম, আন্টি? মাই গো, বিষ খাওয়া ছাড়া কুনু গতি নাই আমার। কিতা, কিতা? ঘুমাও, ঘুমাও। সারা জীবন তুমারে আমি আগলাইয়া রাখমু। আও, কান্দো তো, কান্দো তো। না গো মাই, না গো মাই, তুমি আমার ফুয়ার কান্দা থেকে হরিয়া থাকো। হরিয়া থাকো গো মাই। ওই তো, ইয়াল্লা, আবার ঘুমাই গেছিল কিতা? ছোট ভাই কল দিছে। হ্যাঁ? ছোট ভাই, আইরাম, আইরাম। দূর ভাই, আইরাম। ফোন। কইরাম যদি আইরাম। তুই জানি মারলে কারে রে? তুমারে না রে বো ভাই, তুমার বন্ধু ছোট মিয়ারে ও কান্দের বেটা, অখনো আটকাইয়া বাইন্ধা রাখি দিছে তারা। তারে, ও মাইজি, তারে বান্ধিয়া রাখিছে, ছোট মিয়ারে আনবার ব্যবস্থা করো। মাইলে নোরা রে, তোর কারণে আরক ফুয়ারে বিপদো ফালাইছে, বুঝছস নি? আয় আমার লগে, আয় জলদি আয়। আম্মা, আন্টি কই যাইতা? কিতা গো মাই, তুমি আন্টি মান্টি কই না, তোর যদি আন্টি, পাও ধরি, আমি তানরে লইয়া অনো যাই না, আমি মরি যাইমু বিষ খাইয়া। তুই চুপ থাক, ওই। তোর যদি ফুরির লগে সম্পর্ক আছিল, কেন আগে কইলি না কেনে? তো আমরা দেখলাম না। আও, আও, আমার অনো ঘুমাও, ঘুমাও, আও। না, না, আন্টি, আন্টি, যাইবা না। এই, যাইবা না, যাইবা না। Aunty, aunty. জলদি আও গো চাচি। ভাই, জলদি ভাগো, জলদি। বুঝলো না। আল্লাহ, ই জাগাত যেন তানর বিয়া অয় না, তান বিয়া যেন আমার লগে অয়। আল্লাহ, তুমি সাহায্য করো, তানরে আমি বেশি ভালা পাই আল্লাহ। দূর মিয়া, বেটিন্তর খালি হু হু করো কেনে? তোমার বন্ধু কেন? তোমার লগে আইয়া আমি আর বিপদো পড়লাম এখন। আমার সবার তারা আটকে রই আছে। তোমার বন্ধু কই? আইরো কি আইরো না নিজেও জানি না রে ভাই। দেখো না, আবার আরবার ফোন দি দেখো। জীবনে বন্দী অইছলাম না, জেলখানাত হামাইছলাম না। ওটা মনে হয় আমার লাগি জেলখানা। বন্ধুর লাগি বিয়া মাইতে আইজ আমি বিপদে। তোমার তানরে আনি আমি আর বিপদো পড়ছি। তো ওরা কান্দাকাটি বাদ দেও, ফোন দেও, ফোন দেও, ফোন দিয়া দেখো কই। কারে ফোন দিতাম মিয়া? তেরা মিয়ারে ফোন দিতা। তার পিএস রে ফোন দিলাম। ও তারে ফোন দিলে আমারে জারি মারে বা দাম মারে। যে পিএস আমরার আগেদি খাড়া অইতো, আইন আমরার চক্ষুর সামনে কোনোদিন খাড়া অইছে না। জি, আপনে ছাড়া মাতইন না। ও গিয়া আমারে জারি মারে, চিন্তা করো আইনি। তে অনো আটকাইল রই দেয়, তে এক কাম করো, তুমি বিয়া করিলাও, বিয়া করিলে তুমিও বাঁচিলায়, আমিও বাঁচিলাম, দুইজন দুই হত্যা যুদ্ধ রইলাম। দূর মিয়া, পাগলরে না উড়ানি কথা মনো কইরা দিও মিয়া। ইখান মনো কইরা দিও না মিয়া, আর ফাঁসাইবা। বুঝছো না, আমি বিয়া করে করা। কিতা করইন বন্ধু? এ বন্ধু, এ আপনারে আগে বাকর বে, আপনারে বাকর। কে? এ, কিতা? আমরা বিপদো বে। তালই সাব, দামান আইছইন, দামান আমারে ছুটাউক এখন। প্লিজ। দরজাখান খুলিয়া দে। তালা মারা, আন্টি, আমরা বন্দি। কেনে বন্দি? বিয়া না করিয়া যাইতাম পারতাম না, এটা। বন্দি কেনে? বন্দি কেনে? কিতা বা? সুজা বা। ইয়াল্লা, সুজা বেটা। বুঝলাম না। হে কই? হে কে? ও না, ও না। আন্টি, মহা একটা মুশকিলর মাঝে পড়ছি গো। কিতা অইছে রে বাবা? নাই। কিতা অইছে? বন্ধু ভাই। বেচারার লগে তাই মাতছইন, আবার তালই। এই, উঠ, ইখান বাড়ি নায়, ইখান কুটুম বাড়ি। মাই গো। কুটুম। ওখন, ও গো, যাক, যাক। Sorry, uncle, sorry, sorry. Aunty যেখান কওয়ার গো মাই, কইছলায় গো মাই, তুমার কথারে মূল্যায়ন করছি। ওই রে ফুত। কইরা কইন্যা দেখাত আইছি। ও অইলো কইন্যা, ও অইলো কইন্যার বাপ। মাশাআল্লাহ, মাশাআল্লাহ। বুঝছো নি? তুমার যদি পছন্দ অয়, তে আইজকু বিয়া। বুঝাইতাম পারছি। ওই। শেষ, শেষ। এই! ইতা না। ও কইন্যা, কইন্যা দেখ। কইন্যা দেখ। পছন্দ অইছে নি? ওই, ওই, আকবারা, অসুবিধা নাই। অইছে। আলহামদুলিল্লাহ, পছন্দ অইছে তার। আঙ্কেল, বিয়া আজকে পড়াউক, আমার আপত্তি নাই। তে আমি কাজী ডাকি? হ্যাঁ, দেখো গা। কাজী ডাকবা না কিতা করবা, ইটা আপনারার ব্যাপার। আমার দায়িত্ব সমঝাই লাইছি, ও অইলো দামান, ও দামান্দর মা। ঠিক আছে, আঙ্কেল? আন্টি, ওই, ওই। কইন্যা পছন্দ অইছে নি আপনার? মাশাআল্লাহ, কইন্যা তো দেখতে হুনতে খারাপ না, আমার পছন্দ অইছে। আপনার ফুয়ারে জিকাউকা। ওই। এই, উঠ, উঠ। ইয়া, এ তেরা মিয়া। বাড়ি নাই, বাড়ি নাই। পছন্দ লাগছে নি বেটা? তেরা মিয়া। ও আন্টি মাতাইরা। এই, আন্টি মাতাইরা বে। ঠিক আছে। বাবু, বাবু পছন্দ লাগছে নি তান? যে বাবু গো, আন্টি গো তোমার। আপনার, ও। বাবু, আমার মায়া করি ডাকো। মায়া করি ডাকি গো মাই, মায়া করি। তোমারেও মায়া করি ডাকবো না। আকবার, আকবার। আন্টি, তেরা মিয়ার কিন্তু বাপ সাপ বালা নায়। আগে ইলা বউত খানো কইন্যা দেখাত গিয়া হে কিন্তু ঘুমাই গেছে, বিয়া ভাঙছে। ইখানো মোটামুটি হোক ঘুমে হজাগে মিলে গিয়া মিক্স আছে। আর তারাও যখন উড়াউড়ি করে বিয়া দিলাইতো, আগুয়াউক্কা, কোনো গাইলাই। জি অয়, জি অয়, কইন্যা আমরার খুব পছন্দ লাগছে। আপনারা কাজী ডাকুক্কা তে। আচ্ছা, কাজী তো ডাকমু, ঠিক আছে। জি অয়। একটা জিনিস বুঝলাম না। তাইন আইছইন মানতা কি খালি জিমাইরা, জিমাইরা? নিশা উশা করইন নি? ইয়াল্লা, জি না। না, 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 ইয়াল্লা, আমার বাবু এইটা করে না কোনো সময়। জি না। নিশা উশা জীবনেও করে না। ইতার তালই সাব, ইতার ধারে কাছেও নাই আমার বন্ধু। নিশা দিও চউখে দেখতে পারে না। আচ্ছা, নিশা করা না বুঝলাম। তে ই অবস্থা কেনে? ই অবস্থা অইলো, কইছলাম না যে খুব বিজি মানুষ, কাইল রাইত ঘুমাইছে ঘুম অইছে না, ঘুম অইছে না। এখন ইবায় যে আপনারারে কথা দেওয়া, অউ চউখো ঘুম টুম লইয়াও আপনারার আগেদি কিন্তু জবান কিন্তু আবার ঠিক আছে। আপনারারে কথা দিছে যে অউ দেখা করতো আইছি একমাত্র। ওই, ওই। বিয়ানি ঠান্ডা গাউকা। আমার গেছে তো অন্য লাখান লাগে। জি না। ইটা তো ঘুম আর ঘুম নায়। তেরা মিয়া, এই, ডাক দে, ডাক দে। ও বাবু, বাবু। আখ রে তোর আখ, কাজী সাব আইরা। এ তেরা মিয়া, ডাক দেবে, বাজাবে। ওই, ইয়াজুল, বাজাবে, বাজা, বাজাস না। কিতা বাজাইতাম? কইছ না এনে তুই আইবার লাগি। ওই, ওই রে, আমি তো ভুল করিলিছি। শেষ। ডাক দে, ডাক দে, ডাক দে। শেষ। আমি আইতাম না। শেষ। তোমার উপরে পড়ি গেছে। দূর মিয়া, কুটা টাই। রেডি অই যাও। পাগলে না উড়ায়, কথা মনে কইরা দাও। ওই না, ডাকার, ডাক দিস না। ডাক দে, ডাক দে, ডাক দে। ইয়া আল্লাহ, পড়লাম তো মহা এক মুশকিলর মাঝে। অখন তো যে কুনলাখান এগুলো তুলতে অইবো। তুলো, তুলো, তুলো। তেরা মিয়া। এ তেরা মিয়া। এই। তেরা মিয়া। এ তেরা মিয়া। জন জন কামে আয় না, বুঝছো নি? শেষ আর কামে আইতো না। কইন দি গুতা দে। এ তেরা মিয়া। তেরা মিয়া। এই, উঠ বে। ওয়া, ডাকো, ডাকো। বিপদে কই আসুন। বাবু, ইনো ঘুমাই নিতাইছো নি বেটা? ইনো নু বিয়া করাত আইছো, উঠো তে। ডাকিয়া লাভ অইতো না। তেরা মিয়া। এ তেরা মিয়া। ইয়া। বাবাজি, জি? আপনে রেডি অই যাউক্কা, আমি গিয়া কাজি লই আইতাম। জি? বুঝছি না, বুঝছি না। মানে, আমার ফুরির যদি বিয়া অয়, তে আপনার লগে অইবো। আপনে রেডি থাকউক্কা। জি না, জি না। আপনে যেতা চিন্তা ভাবনা কররা, ইতা করতাম না। দামান তো উপস্থিত আছইন। আছইন। জি না, ই দামান্দর গেছে আমি ফুরি বিয়া দিতাম না। তাইন অইলা গিয়া কুড়িয়া বাবু আর ঘুমে কাবু। ই ফুয়াটাইন আমার ফুরি বিয়া দিয়া আমি বিপদো পড়তাম নি। বাবারে, আমি বিয়া যদি দেই, তে তোমার গেছে। জি, জি। সমস্যা নাই, সমস্যা নাই। খেয়াল রাখিস তারারে। আমি কাজি লই আর গেট তালা মারি। জি না, তালই সাব, তালই সাব। ও বেটা। উঠ। এই। ও বেটা, হুনস না, এই, কই? তেরা মিয়া, জি, জি। রাজি অই যা, রাজি অই যা। আমার ফুয়ার তো সুমির লগে সম্পর্ক আছে। আল্লাহ রে বাবা রে, আইবার সময় পথর মাঝে ওলা লাম্বা অইয়া হুতি রইছে। কইছে বিয়া না বইলে মরি যিবো গিয়া। মনো হয় অভিশাপ দেওয়া, আমার ফুয়া ঘুম থাকি উঠের না। রাজি অই যা রে ফুত। রাজি। ই ব্যাপারে আপনার কুনু মতামত নাই নি? থাকতো না কেনে? আছে। তোমারে আমার যে ভালা লাগছে, আমি যদি বিয়া বই তে তোমার টাইনও বইমু। বাবা রে ফুত, রাজি অই যাও। বেটি তোমারে পছন্দ করছে, বুঝছো নি? তোমার সংসার সুখী অইবো রে বাবা। বিপদো ফালাইলো গো মাই তোমার ফুয়ায়। আপনারা চাইরা আইছইন কিতার লাগি? কুইরা বাবু, ঘুমে কাবু, শেষ।